ఓకే, హాయ్ అండి. మనకు పాత రోజులల్లో ఈ 80-100 సంవత్సరాల కింద, దాదాపు 150 సంవత్సరాల కింద ఈ దీని ఏమంటారు, దీని ఏమంటారు, ఒడిశల అని చెప్పేసి వాడేది. అప్పటి నుంచి ఇప్పుడు దీన్ని అయితే అంతరించిపోతాను దాదాపు. దీని ఏందో తయారు చేసిన దీన్ని, చేయితోనే జను గోగునార. ఓకే, అంటే ఇది ఇప్పుడు ఎప్పుడు మీ బాబుకినా వాడతా అంటే, మా బాబు వాడతా అంటే చూసిన, నేను కూడా వాడతాను. ఇది అంతేనా? ఇది దేనికోసం వాడతారు ఎక్కువ? మరి పిట్టలు, కోతులు అన్నిటికీ ఉపయోగపడతాయి. దీన్ని చూస్తే భయపడి వెళ్ళిపోతాయి. అంటే ఇప్పుడు మన మొక్కజొన్న చేనులల్లా, జొన్న చేనులల్లా వీటితో కొట్టినాడు ఉరుకుడే ఉరుకుతాయి. వీటి చూసిందంటే ఉరుకుడే పెడతాయి అవి. అంటే ఈ గోగునార అంటే జనుము కదా, జనుముతోనే తీసి తాడు వేని చేత పుల్లలతో అల్లి ఇట్లా వాడతాం అన్నట్టు. మా నాయన వాడేది, మేము కూడా వాడతాను దీన్ని. ఇప్పటి రోజులలో అన్ని గులేర్లు ఇప్పటి రోజులలో గులేర్లు తోలుతోని వైరుతోని చేస్తారు, కానీ దీంతోనే మంచిగా ఉంటుంది. స్వచ్ఛంగా ఏంటంటే ఇది ఒక చెట్టు నుండి వచ్చింది కదా, గోగునార జను అంటే గోగునార. ఓకే ఓకే ఓకే, చాలా రోజుల తర్వాత చూస్తాను. మళ్ళీ రాయి ఉన్నదా? పెట్టాలి, ఇలా రాయి పెట్టి ఇక ఇట్లా ఏలుగు పెట్టుకొని, ఏ ఏలుగు పెట్టాలి? అది చిట్కని ఏలుగు పెట్టాలి. చిట్కని ఏలుగు పెట్టి ఇక ఇట్లా ఇసిరాలి. ఇట్లా ఇసిరి ఇక ఒక్కడి కూడా ఉండదు కావచ్చు అక్కడ. ఏది ఇక్కడికి కూడా ఉండదు అంటే దానికి కరెక్ట్ తాగాలంటే పోయి తాగుతుంది. తాకని కూడా తాగుతుంది. అబ్బాయ్యా బెస్ట్ ఉన్నది, మంచిగా అంటే మంచిగా ఉంటుంది. ఈ తరం వాళ్ళు ఇప్పుడు దీన్ని అయితే కొట్టరాదు ఇప్పుడు ప్రజెంట్. అది దీన్ని ఎందుకు కొట్టరు? కొట్టచ్చు, ఒకసారి 2 సార్లు కొడితే కొట్టచ్చు. ఏమో అయితే ఇప్పుడే చూసినా దీన్ని కొడదామని ట్రై చేస్తే నాకు రానేత్తలేదు. కొట్టచ్చు, ఒకసారి ట్రై చేసి చూడాలి మేము కూడా. కానీ బెస్ట్ ఉన్నది చూస్తే. కానీ అంటే ఇప్పుడు గులేరు కన్నా ఎక్కువ పోతుంది, ఎక్కువ స్పీడ్ పోతుంది. తాగిందంటే మాత్రం ఇక దానికి ఇప్పుడు తిప్పడప్పుడు మనసులోకి హింసలోకి ఇటు అటో పోదు కదా. తాగకుంటేనే దూరంగా ఉండి విసిరాలి. ఒకసారి మేము కూడా ట్రై చేద్దాం. ఎలుగు పెట్టుకొని దాంట్లో రాయి పెట్టి, ఇట్లే కదా రాయి, అట్లే రాయి ఇట్లా పెట్టి 2 జమలుగా పట్టాలి. ఇట్లేనా పట్టి ఇట్లే పట్టుకో, ఇట్లా చక్క పట్టు. పట్టి ఇసిరి వేయి. ఎప్పుడైతే ప్రయత్నం చేయలేదు. దాని కూడా మనకు వచ్చేసి ఇది అయితే బాగున్నది. జబర్దస్త్ కొట్టినప్ప.